ทุกคนได้เกี่ยวข้องในครอบครัวแล้ว แต่ว่ามันอยากปึ๊ดออกไปเลย มันไปบ่ได้นะ ยอมรับตัวเองว่ากูไปบ่ได้ กูเฮ็ดบ่ได้ กูบ่เด็ดเดี่ยวพอ ที่ออกไปนี่คิดฮอดเมียอยู่ คิดฮอดลูกอยู่ ฮอดหลานอยู่ หนี้มีอยู่ นั่นมีอยู่ วางไว้ เมื่อวางไว้แล้ว ทำให้บ่อย ทำให้มาก แค่เป็นผู้มีสติ รู้ลมเข้า รู้ลมออก เฮ็ดอยู่แค่นี้ มีงานเข้ามา ไปทำงาน มีเรื่องราวเข้ามา ไปแก้ แต่ว่าเวลาใดที่มันสามารถทำได้แม้ชั่วขณะจิตหนึ่ง เพียงแค่ว่าเหยียดแขนออก คู้แขนเข้า แค่เอาอาการปีติเกิดขึ้นได้ วาบเทื่อเดียวเนี่ย ไปทำงาน นั่นแหละ มันเกี่ยวกันแล้ว ก็เลยว่าสั่งสม ฝนตกเทื่อเดียวมันยังเฮ็ดนาบ่ได้นา ถ้ามันบ่เหมาะ บ่สม บ่ควร บ่สมบูรณ์ซึ่งกันและกันนะ มันก็บ่ได้ฮอดเกี่ยวข้าวพุ้นนา ดำได้อยู่ แต่ว่าข้าวบ่ได้เกี่ยว มันขาด จากว่าท่านเฮ็ดไปเรื่อยๆ มื้อหนึ่ง มื้อหนึ่งนั่นน่ะ กำหนดเจ้าของไว้ อย่างละสามเวลา จิตสุดท้ายก่อนที่จะหลับนี่สำคัญ รู้จักบ่ สุดท้ายก่อนสิหลับ ความคิดสุดท้ายนี่ เฮ็ดจั่งใดเฮาสิบ่คิด นั่นแหละ บ่ต้องมีพิธี บ่ต้องใดๆ ทั้งสิ้น จักว่าล่ะ อานาปานสตินี่ลบเบิดทุกอย่างได้ นั่นแหละ รู้ลมเข้าเลย นอนแล้วก็รู้ลมเข้า รู้ลมออกเลย จนว่ามันหลับไป ในขณะที่ตื่นนอน รีบเข้ามาหาลมก่อน โดยเอาอาการปีติ หรือนิ่มๆ หน่วงๆ หรืออุณาโลมที่ว่านี่แหละ มาเป็นเครื่องยืนยันว่า สงบแป๊บหนึ่ง ไป ลุกบัดนี้ไปหาทำการทำงาน แล้วก็สติตัวนี้มันสิต่อเนื่องกันเอง เพราะว่ามันบ่ได้มีเครื่องกระทบ เฮานอน เข้าใจว่านอน นอนแล้วต้องบ่ไปหยัง นอนแล้วนี่ มันสิต่อเนื่องมาหาตอนเช้า